พวกคนพาลในคราบบัณฑิตมันหลายอยู่เด้อ คนพาลในคราบบัณฑิตนะ คือพวกนักคิดนักอ่าน อ่านหนังสือมาแล้ว ก็มาหาคอยตำหนิผู้นั้นผู้นี้ อันนั้นผิด อันนั้นถูก ต้องอย่างนี้เท่านั้น อย่างอื่นผิด จั่งซั้น แล้วเพิ่นบอกว่าพวกเฮานั่นน่ะ ในฐานะเฮาเป็นผู้นำ เฮาก็สามารถที่แสดงความเห็นตัวนี้ ตักเตือนว่าเฮาอย่าไปยุ่งเรื่องของไผ แม้นหมู่ภิกษุนำกันก็ซ่าง อย่าไปวิจัยวิจารณ์ว่าผู้นั้นเฮ็ดผิด ผู้นั้นเฮ็ดถูก คือให้เฮานั่นหาเครื่องอยู่ของตัวเอง หมู่ภิกษุนักบวชในสำนักเฮานี่แหละดี อย่าเชื่อความคิดเห็นเจ้าของเด้ ถ้าเชื่อความคิดเห็นเจ้าของ มันสิวิจัยวิจารณ์ผู้อื่น แล้วมันก็สิตัดสินว่าผู้อื่นเป็นนั่นเป็นนี่ เจ้าของดี จั่งซั้น เจ้าของถูก ผู้อื่นผิด นั่นน่ะ นั่นแหละ ตราบใดที่ยังมีความผิด ตราบนั้นก็มีความถูก ตราบนั้นที่มีความถูกและความผิดก็มีความเกิด อย่าเชื่อความเห็นเจ้าของ ผู้ใดยังเชื่อความเห็นเจ้าของ แล้วก็ไปยืนยันตัดสินผู้นั้นผิดผู้นั้นถูกอยู่ ก็ไปเกิดกับความที่ตัวเองตัดสินว่าถูก แล้วก็ไปเกิดกับคำว่าผิดอีก จั่งว่าพวกเฮานั่นหาเครื่องอยู่ของตัวเอง คำว่าเครื่องอยู่ของตัวเองก็สอนอยู่ แนะนำให้อยู่ ให้เข้าใจคำว่าเป็นผู้มีจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าทรงฌาน ทรงฌานนี่ว่าอยู่นี่ แม้ในพระโอวาทปาติโมกข์เพิ่นก็บอกไว้ล่ะ มันเป็นท้ายของปาติโมกข์เด้ ตอนที่พระศาสดาทรงแสดงเกี่ยวกับอันปาติโมกข์นั่น คือภิกขุปาติโมกข์นั่น เฮาเว้าง่ายๆ ว่าเพิ่นแสดงศีล 227 บทตบท้ายที่ว่า อุทธิฏฐัง โข เตนะ ภควตา ชนะตา ปัสสตา ราตา สัมมาสัมพุทเทนะ นี่ เพิ่นสิสรุปลงมาให้ จักบ่ล่ะ ให้สังวรในศีล ให้สังวรในสมาธิ ให้สังวรในความเห็นคือปัญญาเด้ เอิ้นว่าศีล สมาธิ และปัญญาเนี่ย แล้วให้ทุกคนนั่นน่ะ พยายามจงทำจิตให้ขาวรอบ หมายถึงว่าอย่าไปนึกถึงสิ่งที่มันนึกถึงแล้วเกิดความเร่าร้อนและกังวล มันเลยบ่เป็นของขาวรอบ ถ้านึกถึงแล้วมีความสงบเย็นใจภายใน ภายในเจ้าของเอง ให้นึกถึงอยู่จั่งซั้น หรือว่าเมื่อใดก็ซ่าง ยกตัวอย่างง่ายๆ เวลาที่เฮานึกถึงผู้อื่นปั๊บ เกิดความเร่าร้อนกังวลทันที เอาเถอะนา คิดเบิ่งดีๆ เด้อ ถ้าเรานึกถึงผู้อื่น ไผก็ซ่าง คิดถึงพ่อก็ซ่าง แม่ก็ตาม ลูกผัวลูกเมียก็ตาม มีความเร่าร้อนและกังวลเกิดขึ้นทันที นี่ธรรมเฮาต้องกล้าออกแบบนี้เด้ ต้องกล้าออกแบบนี้ จริงหรือบ่จริง แต่ถ้าบ่ว่าแต่คน บุคคล สัตว์ สิ่งของ เนี่ย เกิดความเศร้าหมองทันที เร่าร้อนและกังวลทันทีเลย แม้นสิ ก็ส่วนมากก็ใช้คำว่าหวังดีนั่นแหละ นั่นแหละก็เร่าร้อนกังวลและหวังดีนั่นแหละ จึงบอกว่าหมู่ภิกษุพวกเฮาทั้งหลายอยู่นำกันนี่ ให้สนใจเฉพาะเรื่องของเจ้าของ อย่าไปสนใจเรื่องผู้อื่นเด้ เขาเฮ็ดแนวนั้นแนวนี้ก็เบิ่ง เพราะทุกคนต้องสอนตนเอง ต้องนำธรรม ต้องนำพระวินัยนั่นมาสอนตนเอง อันนี้ผิดหรือถูก เบิ่งตัวเองผิดเด้ ถ้าเฮาต่างฝ่ายต่างเบิ่งตัวเอง จ่อเฉพาะตัวเอง มันสิเอาผิดเอาถูกมาจากไส มันก็มีแต่ว่า อันนี้ควรดีแล้ว ตัว ที่ว่าผิดว่าถูกอะ เพราะว่าหยัง ผู้นี้ตำหนิผู้นี้ ผู้นี้ตำหนิผู้นี้ เลยเกิดการถกเถียงว่าผิดว่าถูก เข้าใจบ่ล่ะ แต่จั่งซั้นแหละ เรียกว่าเฮ็ดผิดเด้นั่น นั่น นั่น นี่ นี่เด้นี่ เรื่องบางอย่างบ่ได้มีเรื่อง แต่ว่าคิดขึ้นเอาตามความเห็นเจ้าของ แล้วก็เว้าให้กัน เนี่ย คือว่ามันบ่แม่นภาวนาอันนี้ มันบ่แม่นภาวนา คนภาวนาสิบ่ค่อยยุ่งสุงสิงเรื่องไผ สิบ่ค่อยไปตัดสินว่าผู้นั้นผิดผู้นี้ถูก เพราะว่าเขาสิเบิ่งความคิดเขาเอง เขาสิเบิ่งความคิดเขาเองเด้ สิ่งที่เปรียบเทียบว่าให้มีอยู่แล้ว พระวินัยนั่นเด้ นั่นแหละศาสดาก็เลย ให้เอาพระศาสดามาเด้ เดินตามพระศาสดา ศาสดาคือพระวินัยเด้ เพิ่นก็ยังบอกตรงๆ ไว้แล้ว เมื่อเฮาตายแล้ว พระวินัย ธรรมวินัยนี่แหละสิเป็นศาสดาแทนเราตถาคต เพิ่นบ่ได้ฝากไว้กับบุคคลเด้ บ่ได้เอาบุคคลว่า ผู้นั้นผิดต้องเชื่อผู้นั้นเด้ บ่แม่นเด้อ นั่นแหละ จึงบอกว่านำสิ่งที่เฮาศึกษาเองโดยพระวินัยนี่ เข้ามาน้อมหาเจ้าของเอง อย่าเชื่อความเห็นเจ้าของ ว่าให้เชื่อพระวินัย บ่ซั้นสิบอกอยู่เรื่อยๆ บ่ นักบวชบวชเข้ามาแล้วจะต้องศึกษาพระวินัย เพราะว่าพระวินัยนี่เป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย เห็นบ่ล่ะ จั่งซั้นล่ะ นั่นแหละเอิ้นว่าเดินตามศาสดา มันสิผิดมาจากไส ส่วนมากมันสิคิดเอาเอง เห็นเขาเว้าไปแนวนั้น เว้าเรื่องนี้ ที่จริงมันบ่แม่นแนวเว้ากันปานใดหรอก ถ้าเว้า เว้าโดยพระวินัย จักว่าล่ะ หรือถ้ามีเหตุให้ถามกัน เอ้า มื้อนี้สิเฮ็ดทางจงกรมบ่ เฮ็ด ก็ไปลุ่ม มื้อนี้สิเฮ็ดนั่นเฮ็ดนี่นำ มีกิจกรรมร่วมกันบ่ เฮ็ด ก็ไปนะ แต่ว่าบ่แม่นเว้าเรื่องอิหยังที่มันบ่เกี่ยวกับพระวินัยอะนะ บ่ได้เกี่ยวกับพระวินัยนี่ มันจะแหกบ่ดอก ถ้าเว้ากันเฉพาะเรื่องพระวินัย อันนั้นอันนี้ผิด อันนี้ถูกบ่ อันนี้จำบ่ได้ ทุกคนมีหนังสือของไผของมันอยู่แล้วเด้ อริยวินัยเฮาก็ให้แจก หรือว่าวิสุทธิมรรคก็มีแล้ว แต่ถืกผู้ละเล่ม แต่ว่าบ่ได้สนใจอ่านนะ พุ้นไปฟังความนั้นความนี้ หูทิพย์ตาทิพย์แบบนั้นแบบนี้ แล้วก็ว่าแต่ของนิมิต เห็นผู้นั้นเป็นผี ผู้นี้เป็นเปรต มึงนั่นแหละกำลังเป็นผี เข้าใจบ่ล่ะ มึงกำลังเรียกว่าเป็นคนพาลเด้นั่น เรียกว่าพาล แปลว่าผู้มีภาระมาก จักว่าภาระ นั่นแหละ อเสวนาจะพาลานัง อย่าไปสนทนากับคนพาล คนพาลสิมีภาระมาก เรื่องมาก เรื่องของผู้อื่นก็เอาเข้ามายุ่งเป็นภาระของตัวของเอง เข้าใจบ่นี่ ภาระแบกหนักหามอยู่ คำว่าพาลแปลว่าจั่งซี้เด้อ เขาสิเว้าเรื่องดีเพียงใดก็ซ่างคนพาล สิไปหายกอ้าง อันแนวบ่ดี ทั้งที่บ่เคยเห็น บ่เคยสัมผัส ยกอ้างมาหักมาล้างการกระทำดีในสิ่งที่ประโยชน์ของผู้อื่นได้ นี่เอิ้นว่าคนพาล เลยเรียกว่าภาระ แบกภาระมาหนักอกหนักใจเด้ เข้าใจบ่ล่ะ โอ้ย บ่แม่นภาระโดยทางกายว่ามันสิไปเฮ็ดให้หมู่เด้ ภาระทางใจ มันสิยุ่งไปตัดสินผู้นั้นผิดผู้นี้ถูกทันที นี่ละเอิ้นว่าพาล คือภาระ เป็นผู้มีภาระมาก เป็นผู้หาบ เป็นผู้แบกของหนัก เรียกว่าเฮาเข้ามาแล้วนั่น เฮาอยู่แต่เฮาซะ ถ้ามีกิจกรรมร่วมกัน เฮาจั่งไป เฮาจั่งเฮ็ด เฮาจั่งคุย ทีนี้ให้เบิ่งเจ้าของเด้อบาดนี้ นั่นแหละ สิไปอวดอ้างว่าเจ้าของมันมีหูทิพย์ตาทิพย์ รู้วาระจิตของเขาเนี่ย มาเบิ่งกูนี่ มันสิส่ำใดเดี๋ยวนี้เนาะ นั่นล่ะ อันนั้นมันเลยไปเชื่อความคิดเจ้าของ เมื่อเชื่อความคิดเจ้าของมันก็เว้ากัน เว้ากันแล้วก็อยากให้ผู้อื่นเชื่อ เลยหาเหตุผลต่างๆ นานาสารพัดมาอ้าง เมื่อมาอ้างแล้วเขาบ่เชื่อบ่ฟังก็สูนเขาเลย มันเลยเป็นผิดเป็นถกเป็นเถียงกันนะ แต่อย่าเชื่อเจ้าของ ทั้งว่าอย่าเชื่อเจ้าของ อย่าเชื่อความคิด คนมันเกิดนำความคิดนี่ล่ะนะ มันสิเกิดนำหยังวะ ก็ยังว่าใจเป็นใหญ่ ใจเป็นประธานนะ ใจ จิต ความคิด วิญญาณอันเดียวกันนั่นแหละ ออกจากนี่เบิดนั่นแหละ จิต มโน วิญญาณน่ะ เฮาบอกว่าความคิดโลดมันจั่งตรง คิดถึงบ้านดู นั่น แม่นอิหยังคัน ก็จั่งซั้นแล้ว มีภาพว่าบ้านบัดนี้ก็มี เวทนา สัญญา สังขาร วิญญาณ อันนี้เอิ้นว่าใจก็ดี เอิ้นว่าจิตก็ดี เอิ้นว่าความคิดก็ดี เอิ้นว่าวิญญาณก็แม่น มันก็รวมอยู่ในอันเดียว แล้วท่านสิรวมไว้บ่ เอา คิดถึงรถเจ้าของดู ก็เห็นปั๊บ แม่นหยังซั่นน่ะ แน่ รวมอยู่ในหั้นตัวเดียวนั่นแหละ เพราะว่าเฮาใช้ภาษาที่ง่ายๆ เข้าใจก็ซ่าง บ่เข้าใจก็ซ่าง อันนี้ ตราบใดที่ยังไปตัดสินผู้อื่นว่าผู้นั้นผิด เจ้าของก็กลายไปเกิดกับสิ่งที่ไปตัดสินว่าผิด แต่การยึดมั่นถือมั่นในความถูก เข้าใจบ่ล่ะ ตราบใดที่ยังมีคำว่าบุญ ก็ไปเกิดนำบุญนั่นแหละ ตราบใดที่มีคำว่าบาป ก็ไปเกิดนำคำว่าบาป เข้าใจบ่นี่ ผู้นั้นเฮ็ดจั่งซั้นผิดเด้เนี่ย เป็นบาปเด้นั่น เจ้าของกำลังไปเกิดกับบาปเด้นั่นนะ ความรู้สึกอันนั้นน่ะ เกิดขึ้นแล้วเด้ ความรู้สึกอันนั้นน่ะ ภพเกิดแล้วเด้นั่นน่ะ นี่แหละ เฮาบอกแจ้งคักปานนี้แหละ บ่ต้องไปแปลหยังอีกก็ได้ดอก เคยสูนบ่ สูนฮึบๆ ขึ้นน่ะ ตายตอนนั้นน่ะ นั่นแหละไปนรก เนี่ยแหม ภพมันเป็นจั่งซั้น ภพคือสูนนั่นแหม จั่งซี้แหม ไปเว้าเฮ็ดหยัง วิญญาณทิฏฐัง ปฏิทิฏฐัง ว่าซั่น ถามอยู่นี่มันแปลได้อยู่บ่ เนาะ เฮาเว้าภาษาง่ายๆ ก็ยังว่าอยู่ ไปสูนบ่ ถ้าตายตอนนั้น อารมณ์ค้างตอนนั้นสิไปไสเอาแน่ ก็บอกไปนรก ในความคิด อยากได้นั่นอยากได้นี่ มันก็ต้องมีภาพนึกคิดจินตนาการในความอยากได้ อยากได้รถ นึกตึกตอง รถนั่นยี่ห้อนี้ จั่งซั้นจั่งซี้อยู่ ตายตอนนั้นไปไส แต่บ่เปรต แม่นบ่ล่ะ หรือภูมิใจในสิ่งที่ได้มาแล้วเด้ ตายตอนนั้นไปไส บ่เป็นสัตว์เดรัจฉานแน่ มันก็เว้ากลางๆ ไว้จั่งซี้ตั๊วเนาะ นั่นแหละ อย่าเป็นคนพาลในคราบบัณฑิตเด้อ ไผก็ดี แล้วมันสิใช้คำว่าหวังดี จักบ่ล่ะ มันสิใช้คำว่าหวังดีเด้ มาอ้างอวดตนเองว่าเจ้าของเป็นบัณฑิต หวังดี มีเมตตากรุณามุทิตาว่าซั่น แต่ว่ามันลืมอุเบกขาว่ะ มันเลยไปเกิด จักบ่ล่ะ มีเมตตาก็ไปเกิด มีกรุณาก็ไปเกิด มีมุทิตาก็ไปเกิด อุเบกขายังบ่เกิด เข้าใจบ่ เนี่ย เฮาสอนแปลกๆ จั่งซี้ แม่นบ่ล่ะ จั่งซี้ มึงมีเมตตากับผู้นี้ มึงก็จิตจดจ่อกับผู้นี้ โอ้ย รำพึงรำพัน รำดีรำได้ แล้วมึงก็ไปซ่อยเขา เขาเฮ็ดหยังดีขึ้นมา โอ้ย ก็ดีใจปลื้มใจนำเขา มึงก็ไปเกิดนำเขานั่นแหละ มันบ่ ลางเทื่อกูยังเว้าเลย กูเมตตาแม่งไผเด้ล่ะ กูมีแต่อุเบกขา การกระทำแบบนี้เขาเลยเอิ้นเมตตาซื่อๆ ดอก แม่นบ่ล่ะ แม่นบ่แม่นก็ซ่างดอกว่า นั่นแหละ จึงบอกว่าแต่ละคน แต่ละคนเบิ่งเจ้าของ ศึกษาเจ้าของได้ ศึกษาพระวินัยก็ดี จะไปเว้ากันแนวอีหยังอัน เพราะฉะนั้นแหละ ผู้เขาเจ้าเก่งตายเบิดแล้วเนี่ย เข้าใจบ่เดี๋ยวนี้ พระพุทธเจ้าที่หนึ่งตายแล้ว พระโมคคัลลา พระสารีบุตรที่สอง ที่สาม ตายเบิดแล้ว รู้จักบ่ล่ะ ว่าหูทิพย์ตาทิพย์นั่นน่ะ อันพวกรู้วาระกิจนั่นน่ะ แน่ มันบ่สมควรที่เขาไปยึดมั่นถือมั่นหยังจักอย่างเด้ นี่แหม เอาหม่องนี้เด้ หม่องเฮาเอา คือยังเว้าล่ะ ผู้ใดยังยึดมั่นในพระพุทธเจ้าก็ไปเกิดนั่นแหละ จักบ่ ผู้ใดยังยึดมั่นในพระธรรมคำว่า อันนี้ถูก อันนี้ผิด ถูกก็ไปเกิด ผู้ใดไปถือเอาพระสงฆ์อยู่นะ พระสงฆ์องค์นั้นองค์นี้นะ ถูกก็ไปเกิด เท่านั้น กูบ่มีหยังเลย บ่เกิด เข้าใจบ่ล่ะ บ่มีพระพุทธพระธรรมพระสงฆ์ พู้น ให้มันฮอดพู้นพุ้นเด้ อันนี้เอาสมมุติมาเว้าซื่อๆ เด้ บ่ซั้นบ่เข้าใจ ผู้ใดอธิบายความว่างได้เดี๋ยวนี้เนาะ นั่นแหละ คำว่าวิมุตติ เอาแม่ก็อธิบายได้ มันบ่เคยถึง มันสิอธิบายหาแม่งได้ บ่ซั้นสิว่าบ่ นั่นแหละ คนที่บ่เคยเข้าถึง บ่เคยเป็นนั่นน่ะ อย่ามาเว้านะ จั่งซั้น ว่าบวชเข้ามาแล้ว แต่ละคนเด้อ ศึกษาพระวินัย ในเมื่อเฮาตัดทางโลกมาแล้ว แม่น 5 มื้อ 10 มื้อก็ซ่างเด้ ตัดออกจักช่วงเบิ่งดู จักช่วงระยะ จักคราวเบิ่งดู อันนี้มันบ่แม่นเลย พุ้นมันยังอยากคิดไปพุ้นไปพุ้นไปพี้อยู่ เห็นบ่ล่ะ ตัดออกมาแล้วเด้ ยังจะคิดไปซ่อยผู้นั้น ไปเฮ็ดผู้นี้ ยังอยากไปโปรดผู้นั้นผู้นี้ เจ้าของยังบ่ฮู้จักหยัง จะเอาหยังไปโปรด มีตั้งแต่พุงเจ้าของสิโปรดออกติ จั่งซั้นล่ะ อย่าเพิ่งไปโปรดไผเถาะ ว่าเอาศึกษาตัวนี้ซะก่อน ศึกษาพระวินัยดีๆ ไว้ปกปักรักษาเจ้าของเอง แล้วอยู่นี่เฮามุ่งนิพพานเด้ เฮาบ่สนแนวอื่นเด้ เฮามุ่งนิพพาน แต่ว่าเฮาบ่ทันได้สามารถวางได้ เฮาก็เลยต้องเดินตามศาสดา ศาสดาคือพระวินัยเด้ นี่แหละจึงบอกว่าอย่ามาสิเชื่อหลวงพ่อเด้ แต่ผู้ใดสิเชื่อเฮายังว่าโง่เด้ซั่น พวกเจ้าบ่พิสูจน์นะ ก็โง่ตั๊ว เอาความเชื่อไปเถียงกันซื่อๆ เด้ แม่นบ่ล่ะ ถ้าจะพิสูจน์ได้มันบ่เถียงกันเด้ แม่นบ่ล่ะ ถ้าพิสูจน์ได้แล้วนี่ มันบ่เถียงดอก หรือว่าจับจุดมันอารมณ์เด้อ มันเป็นแบบนี้ นิ่มนวลนึบๆ นับๆ เนี่ย แต่มันเป็นแล้วมันบ่เถียงดอก เดี๋ยวเพราะความมันบ่เป็นคือกัน มันบ่ได้เถียงกันเนาะ จั่งว่าจะเป็นคนพาลในคราบบัณฑิต อย่าเอาความหวังดี เข้าใจบ่ล่ะ มาตั๋วเจ้าของ มันบ่แม่นตั๋วผู้อื่นเด้ หวังดีดอก ย่านนั้นย่านนี้ดอก นี่ความรู้สึกมันสูน เขาบ่ฟังกู เข้าใจบ่ล่ะ เขาบ่ฟังกู เขาบ่เชื่อกู ก็เลยออกตัวไปทางหวังดีดอก ย่านพวกเจ้าตกนรก ว่าซั่น ตกซ่างแม่งไปหยังเนาะ มึงเป็นเจ้าของนรกบ่ มึงเป็นเจ้าของสวรรค์บ่ นั่นแหละ มันบ่มีผู้ใดซ่อยไผได้ดอกนะ จริงๆ แล้วนั่นนะ บ่มี ขนาดพระพุทธเจ้าก็ยังว่า แม้แต่เฮาตถาคตนี่ยังเป็นแต่เพียงบอกทางเนาะ เฮาก็บอกทางคือตถาคตนี่แหละ เฮาก็เป็นผู้บอกทางแบบเดียวกันกับตถาคตเท่านั้นเด้ ยังว่าให้เบิ่งเจ้าของ หาเครื่องอยู่ ผู้ใดทรงฌานที่หนึ่งได้ก็อยู่ในทรงฌานที่หนึ่ง มันก็ไหลไปสู่ที่สองมัน มันก็ไหลไปสู่ที่สามมัน แต่มันปล่อยตัดเข้าไป เข้าที่สี่ก็เข้าไป มันเบิดกำลังมันก็ออกมาเอง เมื่อมันออกมาแล้วก็มาทรงหนึ่ง สอง สาม หรือสาม สอง หนึ่ง ไล่ไปไล่มา อยู่แค่นี้มันจะไปไสวะ นั่นแหละ เพราะว่ามันบ่มีเครื่องอยู่กับตัวเองเด้ เฮาเน้นอยู่กับตัวเองเด้อ เข้าใจคำว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในกายหรือกายในกาย กายในกายคือลมหายใจ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในเวทนา ในเวทนา เวทนาในเวทนานี่นะ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่จิตในจิต เป็นผู้มีสติกำกับจิตนั่นเอง มันคิดไปแล้วเนาะ ก็ดึงมาอยู่กาย ดึงมาลมมั่ง ดึงมาอุณาโลมมั่ง นี่แหม นี่แหมเอิ้นว่าจิตหนึ่งที่เพ่งอยู่ อยู่กับลมบ่ได้ก็อยู่กับเวทนาในเวทนา คือเอาอาการปีติ นี่อยู่กับความตัวนี้ อยู่แต่ส่ำนี้นะ อยู่ไปเท่าตายมันสิไปไสเดี๋ยวนี้ แม่นบ่ล่ะ ส่วนมากมันบ่อยู่แบบนี้ เมื่อได้ยินได้ฟังมาแล้วไปนึกคิดจินตนาการเอาละบาดนี้ ไปแล้วต้องอย่างนั้น ต้องอย่างนี้ ต้องตัดอย่างนั้นนะ ต้องตัดอย่างนี้นะ อันนั้นมันเป็นแนวทาง เรียกว่าเพิ่นให้แนวทาง แนวทางหรือนัยยะ ปัญญาที่เพิ่นแสดงมาทั้งเบิด เพื่อให้เกิดเห็นตามความเป็นจริงเด้ เห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริง ว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดานี่แหม แล้วก็สิ่งทั้งหลายทั้งปวงเกิดทั้งเบิดดับทั้งเบิดนี่แหม แม้แต่โลกนี่ก็ต้องดับแหม นี่ธรรมดาบ่ เนี่ย เพิ่นจึงบอกว่าบ่ให้เข้าไปยึดมั่นถือมั่นนะ บัดนี้ เฮาฮู้จักอยู่ดอกว่า ทุกชีวิตสรรพสิ่งสรรพสัตว์ทั้งหลาย เกิดเท่าไหร่ตายเท่านั้น นี่เอิ้นว่าปัญญามันเห็นตามเป็นจริง มันเห็นตามเป็นจริงตามนั้น โอ้ มันแม่นแน่นอน เถียงบ่ได้ เฮายอมรับมัน แต่ว่าละนี่ต่างหากเด้ อย่าลืม อันนั้นแค่ว่ายอมรับเลยเป็นมรรคมีองค์แปดซื่อๆ เด้นั่น เมื่อมันยอมรับเนี่ย โอ้ สัมมาทิฏฐิ เพื่อให้เกิดความสงบเรียบร้อย เกิดความประสานสมานมิตร เพื่อให้อยู่ได้โดยความสันติแห่งโลก แห่งตน แห่งสัตว์อื่น แห่งบุคคลอื่นพร้อม เลยเอิ้นว่าสัมมาทิฏฐิ เมื่อเห็นตามความเป็นจริงแบบนี้แล้ว ว่าสิ่งทั้งหลายทั้งปวงเกิดเท่าไหร่ ตายเท่านั้น ดับเท่านั้น เห็นไหม เสื่อมสลายเท่านั้น เห็นไหม บัดนี้เฮาก็เฮ็ดจั่งใดสิบ่ให้มันก่อความวุ่นวายเกิดในใจ ก็เลยกลายเป็นคนคิดดี ได้เป็นสัมมาสังกัปโป ได้คิดดี ดำริดีนั่นแหละ ว่าสิเฮ็ดนั่นเฮ็ดนี่ บ่เฮ็ดให้มันไปเดือดร้อนชีวิตทรัพย์สินผู้ใดดอกเว้ย นั่น สัมมาวาจาก็เว้าดีซั่นตัวบัดนี้ เว้าบ่เดือดร้อนชีวิตทรัพย์สินไผอีกนะ สัมมากัมมันโต การกระทำ ก็เลยเฮ็ดตั้งแต่แนวที่มันเป็นประโยชน์ บ่ได้เดือดร้อนเบียดเบียนไผ นี่แหม นี่แหม สัมมาอาชีโว ก็เลยประกอบอาชีพที่บ่ให้มันเดือดร้อนชีวิตทรัพย์สินไผอีก แม่นบ่ล่ะ ชีวิตทรัพย์สิน รู้จักบ่ชีวิตทรัพย์สินน่ะ บ่ไปฆ่าไผมากิน รู้จักบ่ล่ะ บ่ไปตั๋วเขาเสียเงิน บ่ไปคดโกงนะ นั่นแหละ อาชีโว วายาโม เด้ มีความเพียร คือสิพยายามกระทำสิ่งใดก็ตาม ในการพยายามทั้งหลายเหล่านั้น ต้องเป็นไปเพื่อความไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินคือเก่า นี่ปะ มันก็ไปใส่อีก สัมมาสติ แน่ มันก็มารวมเป็นสัมมาสติของมันเอง ระลึกนึกโดยรอบคอบแล้ว บัดนี้เฮาทำสัมมาสติ เฮาสิเอาสติไปอยู่ในไส เฮาก็เลยเลือกหมวดแห่งกายเวทนาจิตธรรมนั่นแหละ สัมมาสติ จักว่าล่ะ เอาในสติปัฏฐานสี่มาเป็นเครื่องอยู่ นะ อยู่ในกายหยังก็คือลมหายใจ อยู่ในเวทนาคือหยัง คืออยู่ในอาการปีติปราโมทย์ที่มันเกิดขึ้น เนี่ย อยู่ในจิต จิตในจิตมั่ง เนี่ย มันก็เป็นสัมมาสมาธิเองนะตัว มรรคทั้งเจ็ดนี่รวบครอบลงไปแล้ว เป็นสัมมาสมาธิเอง เป็นผู้มีจิตตั้งมั่นในความสงบอันเป็นอุเบกขา แม้สิ่งใดสิ่งหนึ่งเกิดขึ้นและกระทบอยู่นี่ ไม่หวั่นไหว เมื่อมันบ่หวั่นไหวนี่ คือมันบ่ไปคิดตามเด้ คำว่าบ่หวั่นไหว ว่าสรรเสริญเขาย้อง มันบ่ได้หวั่นไหวเด้ มันบ่ได้ไปดีใจกับเขาเด้ มันตั๋วบ่ของบ่ได้ดอก แอบดีใจอยู่เนี่ย ก็แสดงว่าหวั่นไหว เข้าใจบ่ล่ะ เขาด่า เฮ็ดหน้าจืดอยู่ แต่ว่าใจกูสูนนี่ มันคนละเรื่องกันอีกแล้ว แม่นบ่ล่ะ นี่แหม บ่หวั่นไหวไปในโลกธรรมแปด สิ่งที่เข้ามากระทบกระทั่ง กระทบกระทั่งจิตใจเจ้าของเองนี่แหละ เขาด่า ถึงแม้นว่าสิด่าคืนกากๆ อยู่ก็ซ่าง แต่ว่าใจของเขาบ่หวั่นไหวนี่ คนละเรื่องกันเด้ บาดนี้อีกผู้หนึ่งเฮ็ดหน้าจืดยิ้มใส่ แต่ว่าใจเจ้าของเองมันยังสูนอยู่นี่ มันคนละเรื่องอีกเด้ จักบ่ล่ะ นี่จึงบอกว่าทุกอย่างนะตั๋วเจ้าของบ่ได้ดอก นี่แหละ มรรคมีองค์แปดก็ดี จักบ่ล่ะ เฮาไล่แล้วเฮา ที่เพิ่นสอนแม่นปฏิจจสมุปบาทสายเกิดหรือสายดับ หรืออริยสัจสี่ อนัตตลักขณสูตร อทิฏฐปริยายสูตร ทั้งหลายเหล่านี้เนี่ย รวมลงมาในมรรคมีองค์แปดนั่นแหละ เพื่อให้เกิดความเห็น จักบ่ บาดนี้เพิ่นเลยว่าเห็นตามความเป็นจริง เนี่ย เห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงน่ะ เป็นของบ่เที่ยงแท้แน่นอนเด้อ ผู้ใดเข้าไปยึดก็ไปทุกข์ แน่ ยึดสิ่งใดสิ่งหนึ่งก็ไปทุกข์กับสิ่งที่ยึดกับสิ่งนั้นนะ มันธรรมดาเด้อ แล้วเพื่อให้เกิดความเห็น มันเลยเห็นตามความเป็นจริง ถูกต้องตามความเป็นจริง เนี่ย เฮาบ่แปลบ่คือหมู่เด้ เฮาบ่แปลตามที่เคยมีมาก่อน แปลแปลกๆ ออกแน่นะ เขาเจ้าก็แปลบ่ผิดดอก แต่เฮาแปลอีกนัยยะหนึ่งเด้อ เห็นตามความเป็นจริง อย่างเช่น เห็นว่าการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเนี่ย เป็นความอยู่โดยปกติสุขเฮาเอง แน่ แม่นบ่ล่ะ ศีลคือการรักษาผู้อื่นจังซี่ แม่นบ่ เอ้า เพิ่นว่าปาณาติปาตา ห้ามฆ่าสัตว์ แม่นบ่ ก็ฆ่าผู้อื่นตั๊วเนาะ ถ้าฆ่าเขาแล้วเขาก็สิคืนมาฆ่าเจ้าของตั๊ว ก็จังซั่นตั๊ว ก็จะเบียดเบียนตั๊ว แม่นขนาดว่าฆ่าเจ้าของก็ยังเป็นบาปอยู่ แน่ จังซี่แหล้ว ห้ามลักทรัพย์ ห้ามพูดโกหกให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แน่ นั่นแหละ ทั้งเบิดนี่เพิ่นให้เกิดความเห็น เห็นตามเป็นจริง จริงแบบนี้ จริงแบบนั้นก็ว่าไป แล้วมันก็งดเว้นตัวเองก็ มันก็ควบคุมเจ้าของเองก็ บ่ได้ไปควบคุมไผเด้อ สิบอกให้ ธรรมทั้งหลายที่พุทธเจ้านี่ว่านี่ อัตตาหิ อัตตโนนาโถ แน่ ซอยเจ้าของเอง เห็นตามความเป็นจริงของเจ้าของเองเด้ ผู้อื่นสิเห็นให้บ่ได้ เห็นบ่เป็นตาเห็นเด้ นั่นแหละ เห็นตามความเป็นจริง นี่เฮาก็เลยหาเครื่องอยู่ ถ้าภิกษุนักบวชตัดออกมาแล้วจากห่วงอาลัยนั่น แม้นผู้ใดสิตั้งใจมาบวชแม้ 7 มื้อ 10 มื้อก็ซ่าง ตัดออกซะก่อน เราหาเครื่องเพ่งอยู่ในตัวเองเลย โอวาทปาติโมกข์เพิ่นก็บอกไว้แหม แม่นบ่ล่ะ เห็นไหม สุข เป็นผู้อยู่ในฌานที่หนึ่ง แม่นบ่ล่ะ วิตก วิจาร ปีติ สุข เอกัคคตา นี่แหม วิตก พึงระลึกนึกถึงอยู่ในลมหายใจเข้าออก แล้วประคองลมไว้ นี่เอิ้นว่าวิจาร ปีติเกิด แน่ ปีติเกิดก็เป็นความสุข ก็เป็นอารมณ์เดียวหั่นตั๊ว เนี่ย เห็นอยู่จังซี่แหละ แล้วมันก็ไหลไปสู่ที่สอง ที่สาม ที่สี่เอง มันออกจากที่สี่มันแล้วก็กลับมาย้อนใหม่ เฮ็ดอยู่ส่ำนี่แหม ลองตัดเบิ่งดู บ่ต้องไปสนใจเลยใน 7 มื้อนี่แหม มันสิไปไสวะเนาะ คือว่าบวช 7 มื้อเด้อนี่ เอ้า ไผก็อย่ามายุ่ง อยากว่าล่ะ ก็อยู่เจ้าของเด้อ เนี่ย มันสิไปไสเด้อนี่ บ่ซั่นเพิ่นสิว่าบ่ อานิสงส์แห่งอานาปานสติ 7 วัน 7 เดือน 7 ปี แม่นบ่ อย่างเร็วเพิ่นว่า 7 มื้อ อย่างกลางเพิ่นว่า 7 เดือน อย่างช้า 7 ปี จังซี่ ลอง กูบวช 7 มื้อ ว่ากูสิอยู่กับลมหายใจตลอด 7 มื้อ เบิ่งกะนานี่แหม บ่ต้องไปคิดหาผู้อื่น จักบ่ล่ะ เดินไปบิณฑบาตก็จับลมหายใจนี่ อุณาโลมนี่ เฮ็ดอยู่จังซี่ มีเรื่องเว้ากันก็เว้าไป แต่ว่าอารมณ์เกิดบ่ได้ดอก ว่ากำลังแห่งฌานตัวนี้มันก็มีคือเก่า มันยังอยู่ บ่ทันได้วิวไปใส่กันดอก ถ้าคนอยู่จริงๆ เด้ เว้าทั้งๆ ที่มีอุณาโลมพุ้น แม่นบ่ล่ะ คือจั่งตอนนี้เด้ เว้าแม่งฌานสามพุ้นเด้ เดี๋ยวนี้ เนาะ รู้จักบ่ล่ะ สองโลกเด้ สิบอกให้ บ่แม่นโลกเดียวเด้นี่ รู้จักบ่ล่ะ เว้าแม่งโลด ผู้ใดติมาโลด มึงเฮ็ดได้คือกูบ่โลดล่ะ บ่ได้สอนแต่มนุษย์อย่างเดียวเด้ ผีก็ว่าเด้ รู้จักบ่ ผีเบิดนั่นแหละ พวกนั้นก็เลย พวกตายมันก็เอิ้นผีเนาะ นั่นแหละ ฝึกเอาล่ะ นี่เพราะว่าหยัง เฮาอยู่กับตัวเอง เฮาอยู่กับตัวเองเด้ มันเลยบ่ไปสูนไผดอก ผู้ใดว่ามาแนวใดก็ซ่าง มันตัดออก ฝึกไปเถอะ มันตัดออกเอาเองดอก คือมันบ่นำมาคิดเอาเองดอก ให้มันมีกำลังของมันเองซั่นน่ะ ลมหายใจเจ้าของเองนี่แหละ ผู้ใดรู้ลมเข้าลมออกได้ ก็อาการปีติเกิดอย่างใดอย่างหนึ่ง แต่ว่าเฮานี่อาศัยเรียกว่าสมาธิเคลื่อนไหว หรือเป็นผู้มีสติสัมปชัญญะอยู่ตลอดกาลทุกเมื่อ เนี่ย สติคือรู้ลมเข้าออก สัมปชัญญะคือรู้สึกตัว เรียกว่ารู้สึกตัวทั่วพร้อม เป็นผู้มีจิตหนึ่ง ทุกขณะกาลทุกเมื่อ ฝึกไปเถอะ แม้นอนหลับมันก็รู้ เป็นหยังมันสิบ่รู้เดี๋ยวนี้ พวกบ่ฝึกมันบ่รู้ดอก มันก็เลยถกเถียง เพราะว่าบ่ฝึก แล้วไปอ่านมาแล้วก็เอามาวิจัยวิจารณ์ผู้อื่น นั่น บ่ต้องไปหวังดีกับเขาดอก หวังดีกับพ่อแม่มึงพู้น เข้าใจบ่ล่ะ บ่ต้องมาหวังดีกับพ่อแม่มึง หังมีคุณกับมึงพู้น ไปสอนพ่อแม่มึง เข้าใจบ่ล่ะ พวกนั้น มันต้องด่าแม่งโลดล่ะ เนาะ โคตรปู่โคตรย่ามึงบ่สอนกันเนาะ ก็จั่งซั่น บ่ต้องมาหวังดีกับผู้อื่นแหม หวังดีกับพ่อกับแม่สูพู้น นะ หลายๆ คนที่มันแย่เข้ามานะ มันดีเด้ มันเป็นปัญญาเด้ อันนี้ เขาแย่เข้ามา โอ้ พอดีเลย กูบ่มีแนวเทศน์ กูก็เอาของสูนี่แหละ นะ เห็นบ่ล่ะ จั่งซั่นแล้ว คือยังพวกว่าสร้างอะไรเยอะแยะมากมาย สร้างวัตถุแข่งกัน ตัวเองนั่นน่ะ ไปสร้างครอบครัวตัวเองให้เจริญมั่นคงซะ อย่ามายุ่งกับเขา อยากว่าล่ะ มันมีอยู่มีกินเนาะ กูสร้างครอบครัวเจริญดีแล้ววะ ลูกสูได้ดีหรือยัง บ่ต้องมาหวังดีกับกูดอก ไปหวังดีในครอบครัวสู ไปเฮ็ดเฮือนสูมันแล้วซะก่อน อันผู้ว่านั่นน่ะ เข้าใจบ่ล่ะ ในเฮือนสูมันฐานะมั่นคงหรือยัง แม่นบ่ล่ะ กูมันสร้างพังบ้านเรือนเด้ กูบ่ได้สะออนเด้ รู้จักบ่ล่ะ สูน่ะไปสร้างบ้านเรือนของสูให้มันเจริญ ให้มันมั่นคงแน่นหนาถาวรโลด แต่ว่ากูพังบ้านเรือนถิ่มแล้ว กูเผาถิ่ม กูบ่สร้างนะ บ่เข้าใจแม่งดอก บ่เข้าใจก็สร้างแม่งคือเก่าล่ะ เนาะ แต่จริง กูเผาถิ่มเลยบ้านเรือน รู้จักบ่ล่ะ จั่งซั่นล่ะ มันสิจักบ่แล้ว นายช่างผู้ปลูกเรือนเนาะ เฮาฮักด้วยเข้าบ่แฮงดอก จักบ่ล่ะ จั่งซั่นตั๊ว คนละเรื่องกันกะดอเนาะ นั่นแหละ ไปสร้างบ้านเรือนตัวเองนะ อย่ามายุ่งกับเขา ตัวเองยังบ่ทันได้มีอยู่มีกินซ้ำ กูนี่เสกข้าวกินเองเป็นแล้ว ถ้าเก่งเสกข้าวกินเองคือนี่เด้ เต็มมากลากอยู่เลย เสกเอาเบิดตั๊ว มันมาในฮูดังนี่เด้ สูบ่อยู่ในฮูดังสูเด้ แม่นบ่ล่ะ แม่นบ่แท็กซี่ ถ้ามันอยู่ในฮูดังมันสิมาติผู้อื่นบ่ นั่นแหละ พวกคนพาลในคราบบัณฑิต หวังดีกว่าตกนรก เบิ่งดูนั่นน่ะ เนาะ ตกจั่งใด กูบ่ได้เป็นเจ้าของ มึงบ่ได้เป็นเจ้าของนรกเลย ตกก็กูตกดอก ไปหวังดีกับพ่อกับแม่สูพุ้น พ่อกับแม่สูมีพระคุณเด้อ กูบ่ได้มีพระคุณกับสู มันรู้จักบ่ล่ะ มันรู้จักด่าบ่วะ โอ้ย หมาสิแม่ มันรู้จักด่าบ่ล่ะ นำคำสอนต่างๆ ที่สูเข้าใจว่าถูกต้องดีแล้วนั่น ย้อนเข้ามาสอนตัวเองแหม บ่ต้องมาหวังดีกับกู หวังดีกับพ่อกับแม่สูพุ้น พ่อแม่สูเลี้ยงมาแท้ๆ สูเป็นหยังคือบ่เอาพ่อแม่สูเนาะ มาบอกกูเฮ็ดหยัง นั่นแหละ แม่นบ่ป่า จั่งซั่นตั๊ว อ่านหนังสือมาแล้ว ก็มาหาว่า อันนั้นผิด อันนั้นถูก ต้องอย่างนี้เท่านั้น วะ เพิ่นเอามาจากธรรมชาติเด้ ก็ยังบอกแล้ว บ่มีดอกพระพุทธเจ้า บ่มีดอกพระธรรม บ่มีดอกพระสงฆ์ ถ้ามีสูก็ไปเกิดตามสูคิดว่ามี สูก็ไปเกิดตามสูว่าจริงโลด เอานี่ กูบ่หวังดีกับไผเด้ กูเว้าไปเลย แม่นบ่ล่ะ กูบ่ได้โตนไผดอก บ่มีเมตตา บ่มีกรุณา บ่มีมุทิตาดอก มีแต่ว่าไปเลยโลด อุเบกขาก็ยังบ่มี จักสิว่ามันเป็นอิหยังบุ บ่มี มึงเข้าใจบ่ป่า จั่งซั่นแหละ บ่เข้าใจ บ่เข้าใจก็ซ่างมันเด้ นั่นแหละ สร้างวัตถุว่าซั่น มันเลยวัตถุ ตัวเองอะไปสร้างบ้านสร้างเรือนเจ้าของให้มันมั่นคงซะก่อน เฮาบ่สร้าง เฮาพังถิ่มแล้ว พังถิ่มแล้ว เผาถิ่มแล้ว นั่นแหละ ไปสร้างหยังให้มันมั่นคงซะก่อน อันพวกว่าอันแข่งกันสร้างหั้นนะ สูน่ะไปสร้างเฮือนสูให้มันมั่นคงซะก่อน ลูกเมียสูได้กินหยังบ่ล่ะ บักห่านั่น บักมันว่านั่น แต่ว่าแข่ง อันแนวอันอื่นๆ มันมีอยู่ สูคือบ่มาว่า สูจะมาจอบเอาแต่หม่องน้อยๆ นี่บ่ บ่ได้น้อยเด้ สร้างพระพุทธรูปนะ สร้างด้วยแก้ว มีอานิสงส์ถึงเป็นอสงไขยพุ้นเด้ กูบอกไปเลยเด้ กูสะออนเด้ แหละ สร้างจนเป็นพระพุทธเจ้านั่นแหละ ธรรมดาบ่ นั่นแหละ แหย่มาโลด กูสิบอกความจริงให้ฟัง แต่ว่าจริงบ่จริงดอก รู้จักบ่ล่ะ จริงที่บ่จริง สร้างถนนหนทางมื้อนี้ สูคือบ่เอาไปว่าเด้ แนวมันดีบ่กล้าว่าเด้ เนาะ ถ้าบ่มีพระพุทธเจ้า กูสิบ่ได้สร้างถนนหนทางบ่ ถ้าบ่มีพระพุทธเจ้า กูสิได้มาสร้างวัดบ่ เนาะ แม่นบ่ล่ะ สร้างนำพระพุทธเจ้าเด้ นี่แหละพระศาสดา เดินตามศาสดา รู้จักบ่ล่ะ พระศาสดาบ่ไปตำหนิไผดอก แล้วพวกเฮาจึงบอกว่า ภิกษุนักบวชทั้งหลาย พวกเฮาเบิ่งเจ้าของเด้อ เป็นผู้มี ให้เข้าใจคำว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในกายของเจ้าของเอง อาศัยหลักสติปัฏฐานสี่นั่นแหละ รู้ลมเข้ารู้ลมออกในตัวเอง รู้อาการปีติในตัวเอง มีสติกำกับจิตในจิตของตัวเอง ถ้ามันไปคิดถึงผู้อื่นปั๊บ เดือดร้อนทันที เอาเถอะนา นี่ต่างหากที่มันบ่มีเครื่องอยู่ ที่มันอยู่บ่ได้ ที่มันอยู่บ่เป็น มันไปคอยดิ้นรนไปอีหยัง มันไปอยากได้ดีมีเป็นอีหยังกับเขา แม่นบ่ บวชเข้ามาแล้วต้องอยู่ด้วยตัวเอง คือต้องอยู่ในตัวเอง อยู่ในลมหายใจนี่ มีเรื่องเว้ากันเป็นธุระ ก็จั่งเว้า บ่ต้องไปวิจัยวิจารณ์ผู้อื่นว่า ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ดอกเนาะ จั่งว่าให้เป็นเครื่องอยู่เจ้าของเอง อยู่กับลมหายใจมั่ง อยู่กับอุณาโลมมั่ง อยู่กับอาการที่มันอิ่มเอิบ เรียกว่าเสวยสุขในนามกายของตัวเองมั่ง จิตเบากายเบาโล่งโปร่งไป สิ่งนั้นสิ่งนี้เกิดเข้ามากระทบสัมผัส ก็ให้รู้อยู่ซื่อๆ อย่าไปเชื่อมัน ให้มันเอาตัวเอง ให้ผ่านความรู้สึกทั้งปวงได้ซะก่อน จั่งเว้าแนวมื้อนี้ รู้จักบ่ล่ะ การละจริงๆ นั่นน่ะ บุคคลผู้นั้นต้องบ่มีความรู้สึกที่หวาดหวั่นคลอนคลาน หรือย้านอิหยังเลย แม้นิดหนึ่งบ่มีเลยเด้ ละจริงๆ นั่นน่ะ นั่นแหละ คือจั่งอันว่า มีคนถือปืนสับหลาบสับหลาบ ตั้งใจมายิงเฮานี่ เฮาสิบ่มีความรู้สึกอิหยังเลยเด้ หนีก็บ่หนี สู้ก็บ่สู้เด้ มันเข้าใจคำว่าว่างบ่เดี๋ยวนี้ เข้าใจคำว่าบ่มีความหวาดหวั่นคลอนคลานบ่เดี๋ยวนี้ เขาตั้งท่าเบิ่งก็เบิ่งเขามออยู่ซื่อๆ นี่ เข้าใจบ่ล่ะ มันสิบ่มีอิหยังเกิดขึ้นในนี่เลยเด้ ในความรู้สึกนี่แหม มันบ่มีความรู้สึก เข้าใจบ่เดี๋ยวนี้ นั่นแหละพระอรหันต์เป็นจั่งซั้นแหละ เว้าแม่งเต็มๆ โลด จักว่าล่ะ เสือสิโดดข้ามจั่งซี้ มันก็เบิ่งเขามออยู่หั่นเด้ มันบ่ได้มีหยังเด้ หมาโห่เข้ามา หลวงพี่ทัศน์ หลวงพี่ทัศน์ หมาโห่เข้ามาใส่เพิ่น โอ้ย มันเหงื่อยางตายออก เห็นบ่ล่ะ นี่แหมของจริงมันแหม เข้าใจบ่ล่ะ นั่นแหละ มันเลยคิดออก เมื่อคิดออกแล้วมันเลยย้าน เพราะว่าหยัง มันบ่หัดอยู่กับตัวเอง อยู่เถอะ อยู่กับลมเข้าลมออก ลมเข้าลมออก เดี๋ยวก็ปีติมั่ง เดี๋ยวก็อิ่มเอิบ จิตเบากายเบามั่ง กลับไปสลับไปสลับมา แม่นสิ่งใดเกิดขึ้นก็ซ่าง ปล่อยผ่าน ปล่อยผ่าน รู้จักบ่ ปล่อยผ่าน อย่าไปคว้าเข้ามาคิดพิจารณาหาเหตุผลกับมันเด้ ธรรมะนี่มันต้องอยู่นอกเหตุเหนือผลไปอีกเด้ สุดแห่งธรรมะคือบ่มีธรรมะ รู้จักบ่ล่ะ นั่นแหละ มันสิบ่มีความรู้สึกใดเลย ดีใจก็บ่มี เสียใจก็บ่มี นี่ต่างหากการละนั่นน่ะ มีแต่รู้อยู่ซื่อๆ เห็นก็เลยสักแต่ว่า ได้ยินก็เลยสักแต่ว่า บ่มีความคิดนึกปรุงแต่งไปอีก นั่นแหละพระอรหันต์เป็นจั่งซั้น ได้กลิ่นหยังก็สักแต่ว่า เมื่อใดเข้าใจว่าสักแต่ว่านั่นแหละ คำว่าสักแต่ว่าต้องเอาอารมณ์เจ้าของเด้มาเป็นเครื่องวัด รู้จักบ่ เอาเจ้าของวัดเจ้าของเด้ ตัวนี้ต่างหาก เขาเว้าเรื่องละนั่นน่ะ ละแบบนี้ ละเบิดเลย ต้องบ่เว้าดอก โสดาบัน องค์คุณแห่งโสดาบันอย่างนั้นอย่างนี้ และในขณะใดคู่ใดอยู่ในลมหายใจได้ เกิดอาการปีติได้ ในขณะนั้นศีล สมาธิ และปัญญาก็อยู่พร้อมกันโลด มันสิเป็นหยังก็ซ่าง สัตว์เสือกตายในลมหายใจนั้น มันบ่มาเกิดอีกก็แล้วกันนา เว้าขนาดนี้เลย ลมมันบ่ได้มีรูปร่างตัวตนเด้อ มันบ่ได้คือคน มันบ่ได้คือรถ มันบ่ได้คือกกไม้เด้ เข้าใจบ่ พ่อใหญ่ควัน คิดหาอันผีเสื้อสมุทร มันก็เห็นเป็นรูปร่างบักใหญ่อึ้งลึงขึ้นมาโลดแล้ว นั่นแหละ แม่นบ่ซั่น ไปจั่งซั่นตั๊ว เดือดร้อนทันทีแล้วเด้นี่ มันสิบ่เครียดให้กูบ่น้อ เนาะ อยู่ก็บ่อยู่นำน้อเด้บาดนี้เนาะ แทนที่อยู่จั่งซั่นจั่งซี่ซะก่อน นี่ในออกจากตัวเอง เห็นบ่ ถ้าออกจากตัวเองไปหาผู้อื่นเดือดร้อนโลด พานโลด ภาระโลดเนาะ เห็นบ่ แต่คือ เอาซะว่าคิดฮอดลูกเบิ่งดู ถ้ามึงบ่เป็นภาระขึ้นมาทันทีโลด พานทันทีโลด เอา นั่นแหละ นอนแล้วบ่ ได้กินตรงนั้นบ่น้อเด้เนาะ จั่งซั่นแล้ว นั่นแล้ว มันไปหั่นแล้ว เอานั่นเอานี่ไว้ให้ อยู่หั่นอยู่นี่ เห็นบ่น้อ ซื้อขนมมาไว้ให้ จั่งซั่นจั่งซี่ ไว้ในตู้ แม่มันเปิดเบิ่งบ่น้อเด้ นี่แหละภาระ เข้าใจบ่นี่ นี่แหละภาระ เป็นผู้มีภาระมากล่ะ เป็นซั่น นั่นแหละ พวกเฮา ถ้าเฮาอยู่ในตัวเอง เฮาสิบ่มีภาระดอก รู้ลมเข้า รู้ลมออกในตัวเองนี่ อาการปีติเกิดก็อยู่นี่ บ่มีภาระหยัง บอกว่าลมมันบ่มีรูปร่างตัวตน มันบ่หนัก จักว่า เลยบ่ได้แบกไว้ ไปคิดออกแม้ เอาคิดถึงรถแม้ โอ้ น้ำมันเครื่องเบิด เปลี่ยนนะ น้ำมันเบรกก็ใกล้แล้ว อยากเอาไปล้างเด้ มันหยังน้อ เสียงก็คอกแคกๆ อยู่หั่น โอ้ ยางกันนั่นนั่นนั่นนี่ เอาแม้ แต่ว่าภาระแน่นอน ถ้าออกจากตัวเองนี่ มีภาระแน่นอน นั่นแหละพาน จักว่าคนพานก็เจ้าของเองนั่นแหละ สิไปว่าหยังก็ไปพานผู้อื่น ยิ่งหนักกว่าเก่าอีก พวกพานชนคนเข้าใจว่าตัวของเป็นบัณฑิต ไปเที่ยวตักเตือนผู้นั้นผู้นี้ โดยที่ตัวเองอะก็บ่รู้สึกตัวเอง ว่าตัวเองเนี่ยกำลังแบกภาระอันหนักเด้ คือพระอริยะเจ้าเสือกปิดกั้นมรรคผลต่ำก็มีเด้ บ่ธรรมดาเด้อ พุทธเจ้าสอนให้เบิ่งตนเอง เกิดมาก็เกิดมาเอาเองแท้ๆ จะไปละหยังให้ไผได้ ถ้าเกิดมีความหวังดีแท้ๆ ก็หวังดีกับพ่อกับแม่มึงพู้น จักบ่ล่ะ เพราะเขาเจ้ามีบุญคุณ แน่ จั่งซั่นตั๊ว จั่งว่าสอนพิเศษตัวนี้เนาะ สอนพิเศษ กันพิเศษอยู่เด้เนาะ เห็นบ่ คำว่าพาน เฮาเอาคำว่าภาระมาใส่ คิดถึงผู้อื่นแม่นไสก็ซ่าง พ่อแม่ก็ซ่าง เป็นภาระคือเก่า แม่นตายไปแล้วก็เป็นภาระ เพราะว่าหยัง เป็นห่วงย้านบ่ได้บุญ นั่นภาระบ่เอา ก็จั่งซั่นตั๊ว มันต้องว่างอย่างยิ่ง มันต้องบ่มีหยังเลยเด้ เนี่ย เฮาเว้าเรื่องพระอรหันต์ เฮาบ่เคยเป็นดอก เฮาเว้าได้นะ สำหรับคนที่ถามว่า ตอนที่บวชไปกินเหล้าหรือว่ายาบ้า บ่ได้แสดงอาบัตินั่นน่ะ มีสิทธิ์ที่บรรลุมรรคผลบ่ หรือว่าทำสมาธิได้บ่ ได้ เพิ่นห้ามมรรคผลน่ะ มีอยู่ห้าอย่าง ฆ่าบิดา ฆ่ามารดา ฆ่าพระอรหันต์ ทำสังฆเภทสงฆ์แตกแยก อย่าทำร้ายพระพุทธเจ้า นะ ฆ่าพระพุทธเจ้าน่ะ มันพยายามฆ่าพระพุทธเจ้า นี่ ห้ามมรรคผลนิพพานอันนี้ เข้าใจบ่ล่ะ นอกนั้นได้คือเก่าแหละ ขอให้อยู่กับตัวเองเถอะ อยู่กับลมหายใจนี่ อานาปานสตินี่ อุณาโลมนี่ ปีตินี่ นั่นแหละ ปราโมทย์นี่ ให้ทุกคนหาเครื่องอยู่ เอากรรมฐานอันใดอันหนึ่งมาเป็นเครื่องอยู่ของเจ้าของ บ่ต้องออกจากตัวเอง ลองเบิ่งหน้าสัก 7 มื้อมันก็ได้ดอก คือบ่ฟิวเลยใน 7 มื้อนี่ อยากบอกว่าต้องหลับต้องนอนเลย รู้แต่ลมโดยมีสติตลอด ต่อเนื่อง ต่อเนื่อง สันตติแห่งสติเนี่ย ต่อเนื่อง ต่อเนื่องตลอดน่ะ มีหยังเกิดขึ้นก็ซ่าง ปล่อยผ่าน ปล่อยผ่าน บ่เก็บเข้ามาคิด กายมันสิโยก กายมันสิสั่น กายมันสิฮ้อน กายมันสิหนาว บ่เก็บเข้ามาคิด อยู่แต่กับลมอย่างเดียว มันสิไปไสล่ะเนี่ย ในแบบอย่างเข้ม อยากบอก ผู้ใดด่าก็อยู่กับลมคือเก่า บ่ออกไปคิดนี่แหม ไปย่องก็ซ่างมันนะ ว่าซั่นก็หนีไปอยู่ป่าผู้เดียว กูสิกุมเอาจัก 7 มื้อ อยากบ่ล่ะ อยู่ป่าบ่ได้มีหยัง บ่ต้องกินข้าวกินน้ำดอก อดเอามันบ่ตายดอก ส่ำนั้น ว่าแต่มันหายใจอยู่ มันบ่ตายดอก แต่ตายมันตายแต่โดนแล้ว หลายมื้อกว่านั้นเนาะ 10 กว่ามื้อ 20 มื้อ พุทธเจ้าเฮาเพิ่นก็ยังบ่ตาย เพิ่นตั้งหลายมื้อกว่าเฮาอีก 40 กว่ามื้อพุ้นเด้อ นั่นเด้อ ของเฮายังว่า 10 กว่ามื้อ ปานนั้น หรือ 10 ประมาณนั้นแหละ 20 มื้อ 21 22 มื้อละ ประมาณนี้แหละ อย่างสูงสุดแล้วล่ะ บ่กินหยังเลยซ้ำเด้นั่นน่ะ มีแต่อ้าปากขึ้นมาจักหน่อย เพื่อให้อายอากาศกับลิ้นทำมันเลย ก็กินน้ำแบบนั้นแหละ ลักษณะนั้น เฮ็ดฮ่าๆ น่ะ รู้จักบ่ล่ะ เวลามันหิว จั่งซั้นแหละ คนบ่เคยเฮ็ดบ่จักดอกว่า ต้องเว้าไปหาอิหยังดอกเนาะ คนบ่เคยอยู่ผู้เดียวพร้อม แต่คนเคยอยู่ผู้เดียวมันสิรู้จักดอกนะ หลายๆ อย่างที่ความคิดมันสิหลอกหลอน ถ้าคิดปั๊บนี่เกิดอารมณ์ปั๊บนี่หลอกหลอนตัวเองทันทีเด้ มันสิหลอกหลอน เจ้าของได้หลอกหลอนเจ้าของเอง บ่ได้แม่นผู้อื่นเด้ นั่นแหละ ฉะนั้นจงพยายามทำจิตหนึ่งให้เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง เป็นผู้มีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อม ให้เป็นคนที่มีสมาธิตลอดกาล ให้อยู่กับตัวเองนะ เข้าใจคำว่าปัจจุบันบ่ ปัจจุบันนี่คือบ่คิดถึงไผเลยเด้ ปัจจุบันคือลมหายใจมั่ง ปัจจุบันคืออุณาโลมมั่ง ปัจจุบันคือสติกำกับจิต คือจิตในจิต สังเกตจิตตัวเดียวโลดนี่ นี่คือปัจจุบันทั้งเบิดเนี่ย สังเกตความคิดเจ้าของเองนี่แหละปัจจุบัน ปัจจุบันลมเข้าลมออกก็แม่น ปัจจุบันอุณาโลมหรือปีติเกิดนี่ก็แม่น อุณาโลมเกิดนี่แหละ ปัจจุบันคือสติกำกับความคิดเจ้าของเองนี่นะ กำกับความคิดเจ้าของเอง อย่าเชื่อความคิด จักบ่ล่ะ ให้มีสติ นึกถึง อย่าให้มันออกไปหาผู้อื่นแหม ถ้าไปหาผู้อื่นบ่เอิ้นว่าสติเด้นั่นน่ะ ฉะนั้นเราต้องรวมไว้ในกายนี่ กาย เวทนา จิต นี่ต่างหาก ธรรมบ่หาแต่ว่าก็ได้ดอก ว่าแต่อยู่ในนี่ มันนั่งสิจักเอาเองดอก คำว่าธรรมมันน่ะ หลักสูตรอันนั้นน่ะ ถึงบอกว่า อยู่เฉพาะตนเองเด้อ ถ้าอยากอยู่สบายนะ อยู่เฉพาะตนเอง มีเรื่องเว้ากัน เห็นอันนั้นบ่ เห็นอันนี้บ่ ก็ถามแค่นั้น ถามกันแบบนั้น หมู่ภิกษุนักบวชก็ดี หรือว่ามื้อนี้เฮาสิไปเฮ็ดทางจงกรมบ่ มื้อนี้เฮาสิไปเฮ็ดหยัง ก็ถามกันส่ำนั้น แล้วตอนนั้นอย่าไปวิจัยวิจารณ์กัน เพราะส่ำนั้นแหละ คันดีมันบ่มาเกิดดอกเนาะ จั่งซั้นแหละ นี่เฮาอยากให้อยู่ในเฉพาะตัวเอง เห็นบ่ ถึงเวลาบ่าย 3 แล้วลงมากวาดตาด ก็ลงมา มานำกันนั่นแหละ เท่านั้นแหละ แต่ว่ามันให้อยู่ในตัวเองของไผของมันเด้อ กวาดตาดก็ดี บิณฑบาตก็ดี อยู่ในตัวเองของไผของมันเด้ กิริยาท่าทางการย่างก็ย่างไปหั่นแหละ แต่ว่าอยู่ในลม อยู่ในอุโลมนี่ได้นี่แหละ มันเน้นคือหยังนี่ มันอยู่กับตัวเองนะ แม่นสิเห็นหยังฮู้หยัง อันเป็น อย่าเชื่อความคิดเจ้าของ อันเป็นนิมิตแหม แม่นแสงสว่างจ้ามา ก็เหลียวเบิ่งโลด แต่ว่าอย่าคิดออกจากหูดัง เข้าใจความหมายบ่ เหลียวเบิ่งโลด แต่ว่าอย่าคิดออกจากหูดัง ว่าซั่นสิสมาธิมืนตาบ่ ของเฮาบ่ได้นิยมการหลับตา หลับตาเนี่ยภาพฝันมันหลาย อันสิ่งที่เฮาเห็นบ่ต่างจากฝันดอก ปล่อยถิ่มเลย อย่าเอามาคิดหา อันนั้นจริงไหม อันนี้จริงไหม อันนั้นคืออะไร วะซะ คือหยังกะซ่างเป็นหยัง นั่นแหละเอิ้นว่าบ่อยู่กับตัวเอง แล้วก็บ่เข้าใจคำว่าปัจจุบันพร้อม ปัจจุบันคือฮูดังลมเข้าลมออกนี่ ปัจจุบันคืออุณาโลมนี่ ปัจจุบันคือเฝ้าสังเกตความคิด บ่ให้คิดไปทางใหม่ โดยให้คิดอยู่ในลมนี่โลด เอามาไว้ในลมนี่โลดนะ นี่ปัจจุบัน ภาพฝันของเมื่อคืนนี่ก็บ่เอามาเว้า นี่มันเป็นอดีตเด้นั่นน่ะ จักบ่ล่ะ มันสิฝันเห็นพระพุทธเจ้ามาแสดงธรรมก็ซ่าง อย่าเอามาเว้า เฮาว่าเอิ้นว่าฝันเด้แนวหมู่นี้ เฮาบ่ได้สอนว่าสิจริงหรือหยังเด้ ภาพฝัน จิตปรุงแต่งขึ้นมาเอาเอง จิตในจิตเกิดขึ้นมาปรุงแต่งเอาเองเด้ นั่นแหละสังขารขันธ์ มันเป็นของมันแบบนั้น มีอยู่แล้ว โอ้ย สิเว้าไปหยังดอก เฮาเน้นในฮูดังนี่โลด เวลาเฮาเดินไปตามป่าตามดง เฮาก็อยู่ของเฮาเอง แม่นแสงสว่างสิจ้ามา เหลียวเบิ่งโลด แต่ว่าอย่าออกจากฮูดัง เข้าใจบ่ เดี๋ยวเบิ่งมันฮู้ดอกว่าแสงสีเขียวสีเหลือง มันฮู้ว่ามันแจ้งแบบนั้นแบบนี้ มันฮู้ แต่ว่าจะออกจากลมหายใจ นี่เอิ้นว่าอยู่กับตัวเอง ถ้าออกปุ๊บเดือดร้อนเป็นภาระทันทีเลย นำภาระนั้นเข้ามาคิดนึกปรุงแต่ง แล้วก็เกิดความพอใจไม่พอใจ กล้าและกลัวเกิดขึ้นทันที ถ้ากลัวก็วิ่งหนีน่ะ จักบ่ล่ะ แล้วมันสิยาวออกไปเอิ้นหาผู้อื่นมาซอยเจ้าของพร้อมเด้ เข้าใจบ่นี่ อาจารย์ช่วยผมด้วย คือหลวงปู่ทัด เห็นบ่ล่ะ ช่วยอีหยัง กูก็อยู่พี้เนาะ เจ้าของหมาเห่าสำลาบอยู่ก็ซอยตัวเองตั๊ว แต่มันหยุดจริงๆ นะ ก็ว่าเด้ มันหยุดเพราะว่าหยัง มันหยุดเพราะว่าเจ้าน่ะมีสมาธิ จิตเจ้าตั้งมั่น เพราะว่าหยัง มันไปจ่ออยู่คำว่าอาจารย์ มันบ่คิดออก เข้าใจบ่นี่ คือคำบริกรรมพุทโธแหม คนเฮาเวลามันย้านคักๆ มันบ่มีอิหยังสิไปนั่นเลย พุทโธ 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 รัวเข้า รัวเข้า นี่แหม จิตตั้งมั่นอันหนึ่งแหม เอาอันใดอันหนึ่งก็ได้ มันเป็นเครื่องเกาะ แต่เฮาอยากให้เอาลมนี่ก็มันจั่งง่าย มันจั่งอยู่กับเจ้าของได้ตลอด มันจั่งบ่มีรูปร่างตัวตน พุทโธบางทีก็ไปนึกถึงพระพุทธเจ้า เป็นรูปภาพของพระพุทธเจ้าพร้อม แม่นบ่ เฮาเลยเอาลมซะ มันจั่งบ่มีรูปร่างตัวตน เฮาเน้นอันนี้ ทุกคนอยู่กับตัวเองแบบนี้ เวลามาสวดมนต์ เวลามาสวดมนต์ เหตุแห่งการบรรลุธรรมมันห้าอย่างซั่นเด้ คือเขาวิจัยวิจารณ์มาเนี่ยนะ เขาว่าอิหยัง คำบางอย่างก็เป็นอรรถกถาจารย์แต่งใหม่ เป็นของไม่จริง นอกแนว แม่นบ่ จั่งซี้ ว่าพุทโธพุทธเจ้าไม่สอนจั่งซี้ เห็นบ่ นั่นแหละ อันใดก็ได้ที่เฮ็ดให้จิตรวมเป็นหนึ่งนะ จิตรวมเป็นหนึ่ง อย่างเช่น นกจิกป่า นกจิกป่าจั่งซี้ก็ได้ หรือว่าเฮาสิ ที่บ่ให้คิดออกจากสิ่งใดสิ่งหนึ่งเป็นเครื่องยึดไว้นี่ เนี่ย กล้าก็ไม่กล้า กลัวก็ไม่กลัว มันก็บ่เกิดขึ้นตั๊ว เพราะว่ามันบ่มีอิหยังสิให้ยึดอีกแล้ว แม่นบ่ล่ะ พุทโธ พุทโธ จนรัวทีเข้าทีเข้าก็ได้ ได้ทั้งนั้นนั่นแหละ แผ่นดิน แผ่นดินก็ได้ ตาย ตาย ตายก็ได้ นั่นแหละ อันใดก็ได้ตั๊ว ที่เฮ็ดให้เจ้าของรอด แม่นบ่ซั่น ระโช หะระณัง ระชัง หะระติ นะ พระจุลปันโทกเด้นั่น บริกรรม แม่นบ่ จั่งซั้น ท้องฟ้า ท้องฟ้าก็ได้ เอาเลย อย่าไปงึด รู้จักบ่ล่ะ ของจริงเกิดจากธรรมชาติ บ่มีผู้ใดปรุงแต่งนึกเข้าไป หรือเป็นสูตรสำเร็จว่าต้องทำอย่างนี้จึงจะเป็นอย่างนี้เด้ รู้จักบ่ล่ะ พุทธเจ้าเอาธรรมทั้งหลายมา เอามาจากธรรมชาติ บ่มีผู้ใดไปบัญญัติไว้ก่อนดอก อันใดก็ได้ที่มันปล่อยวางได้ คำสอนไผก็ซ่างเด้อ ที่ทำให้เฮาหลุดพ้นออกไปได้ ซึ่งเข้าสู่วิมุตติหลุดพ้นได้ นั่นล้วนแล้วตั้งแต่เป็นของที่ทำให้ตัวเองหลุดพ้นได้ มันบ่ได้ตายตัวว่าต้องเป็นของผู้นี้ เข้าใจบ่ล่ะ เพิ่นเอามาจากธรรมชาติ เอามาจากความจริงโดยธรรมชาติ เฮาจึงบ่ยึด เข้าใจบ่ล่ะ เฮาบ่ยึดฮอดพระพุทธเจ้าพุ้นเด้ นะ บอกตรงๆ ว่าเฮาบ่ยึด เข้าใจบ่ล่ะ นั่นแหละ เฮาเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ แต่คำเป็นคำเว้าซื่อๆ เด้ เว้าหยังเลย เข้าใจบ่ล่ะ คำเว้าซื่อๆ เว้ามันผิดตับ เว้ามันผิดตับมันซื่อๆ นี่แหละ นั่นแหละ ทุกอย่างว่างเปล่า แต่ผู้ใดยังมีอยู่ ผู้นั้นก็ไปเกิดกับสิ่งที่มีเด้อ เมื่อใดที่เธอมีอยู่ เธอย่อมมีอยู่ในโลกนี้และโลกหน้าพร้อม เมื่อใดที่เธอไม่มี แน่ เธอย่อมไม่มี แม้ในโลกนี้และโลกหน้าพร้อม นี่แค่คำเว้าหนึ่งเด้ ให้นัยยะให้ข้อคิดหนึ่งเด้ เมื่อเข้าไปยึดติดในสิ่งใดสิ่งหนึ่ง เธอก็ต้องเข้าไปเกิดกับสิ่งใดสิ่งนั้นแหละ นั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมีเด้ มีหยัง เจ้าเข้าใจว่านี้ถูก มันก็ต้องมีอารมณ์ว่าถูก เห็นบ่นี่ มีทิฏฐิ มีความเห็น เชื่อความเห็นเจ้าของเด้ ก็ยังว่าสิ้นคิด เหมือนจั่งว่าหลวงตาสินสิ้นคิด แล้วก็พาว่าอยู่นั่นเนาะ เห็นอันเดียวกันมันสิเถียงกันได้จั่งใด เว้าตามกันมันก็ผิดไผ ก็มันอันเดียวกัน แม่นบ่ล่ะ จั่งซั้นตั๊ว ตราบใดที่เฮายังเชื่อความคิด ยังไปเกิดตามสิ่งที่คิด คือไว้โลด จะไปเห็นตามนั่นมัน ต้องอยู่กับตัวเอง อยู่กับความว่างให้ได้ เพราะในโลกนี้บ่มีหยังเลย เนี่ยต่างหาก บ่มีพระพุทธเจ้า บ่มีพระธรรม บ่มีพระสงฆ์ ว่าง ว่างอย่างเดียว นี่ต่างหาก ผู้ใดเข้าถึงจุดนี้ได้ก็เป็นอันว่า อันนั้นแหละ บ่เกิดอีก มีแต่รู้อยู่ซื่อๆ นั่นแหละ เหตุแห่งการบรรลุธรรมทั้งหลาย ถ้าว่า เด้อ บรรลุเพราะการได้ยินได้ฟังนี่แหละ แม่นบ่ล่ะ นี่ที่หนึ่งเลยนี่ ยืนฟังอยู่ไกลๆ นอกวัด ยืนอยู่ท้ายปลายแถวหมู่ก็บรรลุได้แหม อันที่สองมันหยัง เอา สัจจายะ จักบ่ล่ะ นี่แหม ท่องบน ท่องจำคำสอนของพระพุทธเจ้าเด้ ที่เฮาเอิ้นว่าสวดมนต์ สวดมนต์นี่แหม ในขณะที่เฮาสวดไปนี่ บทธรรมอันใดอันหนึ่ง หรือความอันใดหนึ่งสิผุดขึ้นเองดอก ปากสวดไปแต่ว่ารู้อันหนึ่งที่ลึกล้ำกว่าไปนั้น มันก็ยังมี รู้ถิ่ม รู้ถิ่ม รู้ถิ่มเลยก็ยังมีเด้อ แสดงธรรม นี่เด้ แสดงอยู่นี่เด้ อันหนึ่ง สัจจายะ หมายถึงสาธยายคำสอนพระพุทธเจ้า ทรงจำคำสอนพระพุทธเจ้า อันนี้เอิ้นว่าแสดงธรรม อันนี้ คนบ่บรรลุมันก็แสดงได้เบิดนั่นแหละ แสดงไปแสดงไปก็บรรลุเองเลยก็มี จักบ่ล่ะ จั่งซั้นแหละ แล้วก็ภาวนา จิตตมยะนั่นแหละ การทำความเห็นตรงนั่นเด้ จักบ่ล่ะ คำว่าจิตตมยะนี่ เข้าใจดีๆ เด้อ ห้าอย่างนี่ จิตตมยปัญญา การทำความเห็นให้ตรง ตรงแล้วมันว่าง จักบ่ล่ะ มันสิตรงเท่าใดล่ะ แต่ว่าตรงแล้วมันยึดนี่มันคนละเรื่องเด้ นี่ห้าอย่าง เฮาแสดงธรรมให้ผู้อื่นฟังอยู่นี่มันก็บรรลุได้เนี่ย เฮาสวดทรงจำคำสอนของพระพุทธเจ้านี่ เอิ้นว่าสวดมนต์ สวดมนต์ พวกเฮาทำวัตรสวดมนต์นี่ บางคนว่าไม่จำเป็นอย่างนั้นน่ะ เอา ก็สิมาห้ามผู้อื่นเฮ็ดหยัง ผู้สารันแล้วทุกข์เฮ็ดไปตั๊วเนาะ นั่นแหละ มันหังมีข้อธรรม มันหังมีสิ่งใดสิ่งหนึ่งผุดขึ้นมาของไผของมันดอกนา แต่ว่าผุดขึ้นมาเห็นฮู้อยู่ เจ้าสิว่างหรือบ่ว่าง คือเฮาทำวัตรอยู่นี่อากลากอยู่ เฮาก็เห็นอยู่เด้ล่ะ ก็เฮาสินำมาเว้าเฮ็ดหยังเนาะ มันชินบ่แฮงดอก นั่นแหล้ว สิมานำมาเว้าแล้วยืนยันว่าต้องอย่างนั้นต้องนี้ ต้องเป็นอย่างนี้ ต้องสวดบทนี้ถึงจะถูกเด้ สวดบทใดก็ได้ ทั้งเบิดนั่นแหละ แล้วเบิ่งตัวอย่างเพิ่นยกไว้หลายๆ นี่ ฌาน 1 2 3 4 หรืออรูปฌานหยัง จั่งซั้นแหล้ว เป็นคำที่เฮ็ดให้จิตอยู่นิ่งซื่อๆ บ่ให้ความคิดแล่นไปเด้ อากาสานัญจายตนะนั่นน่ะ อากาศไม่มีที่สิ้นสุด อากาศไม่มีที่สิ้นสุด เป็นคำนึกเด้ จักบ่ เนี่ย กูเคยเฮ็ดบ่เนี่ยจั่งซี้ เนาะ อรูปฌานเด้นี่ เป็นเครื่องอยู่เครื่องข่มของเจ้าของเองซื่อๆ บ่แม่นเป็นเครื่องยึดแบบลักษณะว่ากูต้องเข้าหม่องนี้สุด แล้วเข้าไปสงบนิ่งในอรูปฌานสี่แบบนั้นเด้ มาได้อยู่ในระดับหนึ่งแล้วก็เห็นเกินความเกิดดับ เห็นความเกิดดับของใจของเอง คิดไปพุ้นแล้วเนาะ เด้อ โอ้ มันเป็นแบบนี้ก็ดึงขึ้นมาหาคำว่าอากาสานัญจายตนะอันตั๊ว เนวสัญญานาสัญญาตนะ มีก็แม่น บ่มีก็แม่น เอ้ย มันแนวใดกันแน่นอนนี่แหม นี่แหม ภาษาเฮาง่ายๆ นี่แหม มันสิเอาแนวใดล่ะ เนาะ เว้าบาลีทั้งเบิด กูก็เว้าได้ ผมเข้าใจบ่ล่ะ ซั่นแหล้ว อันเดล่าม ล่ามเลยได้บาด ทุกคนตั้งเข้าใจอิหยังก็ได้ ที่มันเฮ็ดให้เฮาหลุดพ้นเป็นวิมุตติได้ หลุดพ้นเพราะการได้ยินได้ฟัง โสตาปัจจยังคะ ตั้งใจฟัง แล้วก็หลุดพ้นได้คือกัน เห็นบ่ บ่แม่นพระโสดาบัน หรือว่าโสดาปัตติผลเด้ รู้จักว่าคำว่าโสตา หูเด้ ตั้งใจฟังเด้ โสตาปัจจยังคะนั่นน่ะ น้อมจิตฟัง แล้วก็ทำให้เข้าสู่ความหลุดพ้นได้ แล้วก็สัจจายะ หมายถึงสาธยายธรรมคำสอนพระพุทธเจ้า คือสวดมนต์ภาษาเฮา สวดมนต์บทใดก็ได้ มันเป็นเครื่องอยู่ของใจเฮาเด้ มันบ่ได้ผิด บ่มีถูกดอก อัน จักว่าล่ะ แสดงธรรมเอง เนี่ย แสดงธรรม ที่เอิ้นว่าแสดงธรรมอยู่เดี๋ยวนี้ เนี่ย การทำความเห็นให้ตรง เป็นจั่งซั้นก็คือเป็นยากในภาษาพระอรหันต์ซื่อๆ เนาะ อยู่กับตัวเองมันก็เป็นแล้ว เข้าใจบ่ล่ะ ถ้าผู้ใดอยากเป็น ถ้าอยู่กับผู้อื่นบ่เป็น เป็นภาระแน่นอน เข้าใจบ่ ถ้าเฮาอยู่กับตัวเองอยู่ตลอดๆ มันบ่ได้ไปมีภาระกับไผ มันบ่ไปหนักอกหนักใจกับไผ ส่วนมากมันบ่อยู่กับเจ้าของ มันไปอยู่แต่กับผู้อื่น คิดถึงผู้นั้น คิดถึงผู้นี้ แล้วก็พอใจบ้าง บ่พอใจบ้างนั่น ภพมันเกิดแบบนั้น ให้ผู้ใดเข้าใจคำว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่งเด้อ เฮ็ดอยู่ไปเท่าตาย มันไปไสวะ มันถึงจุดนั้นแล้ว มันบ่มีผู้ใดเป็นหยังดอก บ่เป็นหยังเลย แล้วก็บ่มีหยังอีกนะ จุดนั่นแหละ แต่คือว่ามันบ่มีแนวอธิบายเด้ อะไรจั่งซั่นแหล้ว มันก็เฮ็ดโลด อันใดอันหนึ่งที่สามารถเข้าสู่คำว่าวิมุตติได้ วิมุตติ หลุดพ้นก็เป็นคำสมมุติซื่อๆ เด้ แน่ มันบ่มีผู้ใดหลุดพ้นเด้ มันมีแต่บริสุทธิ์ ถ้าบริสุทธิ์ก็วิมุตติอีก นี่จักสิว่าจั่งใด และเครื่องวัดพระอรหันต์ ต้องบ่มีอารมณ์ความรู้สึกในความหวาดหวั่นคลานคลาม เกลียดกลัวผู้ใดก็บ่มี ฮักก็บ่มี ซังก็บ่มีเด้อ แพ้ก็บ่มี ชนะก็บ่มี บุญก็บ่มี บาปก็บ่มีอีก บ่มีอารมณ์ความรู้สึกใดๆ ทั้งสิ้น นี่เครื่องวัดพระอรหันต์ เอาเจ้าของวัดเจ้าของเลย อย่าเอาผู้อื่นมาวัด เฮาก็บ่ฮู้เด้ว่าผู้ใดเป็นเนาะ เพราะว่าเฮาก็บ่เคยเป็น เรียกว่า แล้วเฮาก็บ่เป็นพร้อม มันเลยบ่ฮู้จักว่ากูสิไปวัดจั่งใด มันบ่แม่นเทอร์โมมิเตอร์ หรือสิเอาบารอมิเตอร์เนาะ เป็นหยังอีแต้ว บารอมิเตอร์ เอา เป็นวัดความเร็วของลมบ่ แม่นบ่ เฮ้ย อีห่านี่ นึกว่าถามหยังก็บ่รู้ อยากจังจัง ปานนั้นว่าจบปริญญา โอ้ย ยังจบแนวใด เทอร์โมมิเตอร์ บารอมิเตอร์ก็บ่รู้จักเนาะ รู้จักแต่หนูมิเตอร์ล่ะสู เอา สมาทาน